ލަސްނުވާ، މާ ރީތި ކުލަ ކުލައިން ހިތްހަމަ ޖައްސުވާ، ފޮޅެނީ މަލެއް. ޝަޔަމް، ހަނދާން އެބަހުރިތަ ކޮވިޑް ކިޔާ ބަލިމަޑުކަމެއް މުޅި ދުނިޔެއަށް އައި ހަނދާން؟ އާ، އަދިވެސް އެ ހަނދާންތައް ވޭ. އަދި ހަމައެއާއެކު އެ ދުވަސްވަރު އެންމެންގެ ކިބައިން ފެނުނު އެއްބައިވަންތަކަން ވެސް ހަނދާން ހުރޭ. އަސްލުވެސް އެއީ އަހަރުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. އަދި އިބުރަތް ހާސިލު ކުރަން ޖެހޭ ކަންކަން ވެސް މެދޯ. އެހެންވީމާ އެ ހަނދާންތައް އާކޮށްލަން މިފަހަރު އެލްކޭޖީ ބީގެ އެއްބައިވަންތަކަން ބައްލަވާލައްވާ. ދުނިޔެއަށް ކުރިމަތިވެފައިވާ ބަލިމަޑުކަމެއްގެ ސަބަބުން ރާއްޖޭން ބޭރުކުރާ ދަތުރުފަތުރުގެ ނިޒާމް ހުއްޓި، ރާއްޖެއަށް ކާބޯތަކެތި އެތެރެކުރަން ދަތިވެއްޖެ. ކަމާ ރައްޔިތުން ވަރަށް ކަންބޮޑުވެ މަޝްވަރާ ކުރަން ފަށާފި. ކޮބާ ހަސަނާ؟ މިހާރު މި ވަނީ މިރަށުން ކާބޯތަކެތީގެ ދަތިކަމަށް ޖެހިފަ. އަހަރުމެން ކިހިނެއް މިފަދަ ނުތަނަވަސް ވަގުތެއްގަ ރައްޔިތުންނަށް ކާއެއްޗެއް ފޯރުކޮށްދޭ ހަދާނީ؟ ރަށުގަ ރައްޔިތުން ތިބީ ވަރަށް ހާސްވެފަ. އަޅުގަނޑުވެސް މި ހުންނަނީ ހަދާނެ ގޮތް ނޭނގިފަ. ހުރިހާ ރައްޔިތުން ވެގެން ހިނގާ ރަށުގަ ކާބޯތަކެތީގެ ތަފާތު ތަރުކާރީއާ މޭވާ ގަސް ހައްދަން. އާ، ތީ ވަރަށް ރަނގަޅު ހިޔާލެއް. އަޅުގަނޑުމެންގެ އަވަށުގަ ހައްދާ ތަރުކާރީއާ މޭވާ އެހެން އަވަށްތަކަށް ފޯރުކޮށްދޭ މަސައްކަތް ކުރާނަން. އިންޝާﷲ. ތި ދެއްވީ ވަރަށް ރަނގަޅު ހިޔާލެއް. މާޝާﷲ. އެހެންވީމަ އަވަހަށް މަސައްކަތް ފަށަން ހިނގާ. އައިސާ، އަވަހަށް ހިނގާ އަހަރުމެންގެ ގޯތި އެފަރާތުގަ އޮތް ކަރާ ދަނޑަށް މަސައްކަތް ފަށަން ދަމާ. އަވަހަށް ހިނގާ. އަހަރެން ވެސް އަންނާނަން ފަކީރާއަށް ލިބޭތޯ ބަލާފަ. އަހަރެން ކަރާ ހައްދަން ބޭނުންވީމަ ދޯ ކަރާ ހައްދަކުން ގަސް ފަޅާ އެއިން މޭވާ ލިބޭނީ. ނޫންތަ ޒީވާ؟ އާ، އަވަހީ އަވަސް ހަމަ ވާނީ. ދަނޑުން ދަނޑުން ކާނާ ލިބޭ ހިނގާ ހޯދަން، އެންމެން ބާރުލައިގެން މިކަން ކުރަން. ދަނޑުން ދަނޑުން ކާނާ ލިބޭ ހިނގާ ހޯދަން، އެންމެން ބާރުލައިގެން މިކަން ކުރަން. ފަރުވާވެނިކަން ފޯރީގާ އަޚުނާ އުޚުތުން އަތުގުޅަމުން. ފަރުވާވެނިކަން ފޯރީގާ އަޚުނާ އުޚުތުން އަތުގުޅަމުން. ކަރުވާހިޔަށް އަދި ހޫނާ ނުބަލާ ފަސްގަނޑު ޖަހަމާހޭ. ދަނޑުން ދަނޑުން ކާނާ ލިބޭ ހިނގާ ހޯދަން، އެންމެން ބާރުލައިގެން މިކަން ކުރަން. ދަރިފުޅާ، އަވަހަށް ހިނގާބަލަ. ގޭގަ ހުރި ކާށިކޮޅު ހިހިލަން ދަމާ. ކާއްޓަކީވެސް މި ވަގުތު ހާދަ މުހިއްމު އެއްޗެކޭ. އާ މަންމާ، އަވަހަށް ހިނގާ. ފާތުމާފުޅާ، އަހަރެންވެސް ދާނަން ފާތުމާފުޅާއެކު ތިކަމުގަ ބައިވެރިވާން. މީ ވަރަށް ފެންގިނަ ކާއްޓެއް ދޯ؟ އާ، ތީ މަރިޔަމްމެންގޭގަ ހުންނަ ރުކުން އަޅާފަ ހުރި ކާށިތަކެއް. ބޮޑަށް ފެންނަނީ މި އަވަށުގަ ހުރި މަސް ކާރުޚާނާއެއް. ގޭގެއަށް މަސްދަޅު ފޯރުކޮށްދޭ. އާ، ހުރިހާ ގެޔަކުވެސް އެކުވެރިކަމާ އެކު ގުޅިގެން މަސައްކަތް ކޮށްފިނަމަ، މި ދިމާވެފަ އޮތް ބަލިމަޑުކަމުން ސަލާމަތްވާން މާ ގިނަ ދުވަހެއް ނުނަގާނެ، އިންޝާﷲ. ލައްބަ، ތިބުނީ ހަމަ ރަގަޅަށް. އެކުވެރިކަމާއެކު ގުޅިގެން ކަންކަން ހައްލުކުރަން އުޅުމަކީ އެކަކު އަނެކަކު ދެކެ ލޯބިވެސް ވާނެ ކަމެއް. ތީ ހަމަ ތެދެއް. އެހެންވީމަ ހިނގާ އަވަހަށް މަސައްކަތް ފަށަމާ. ދުނިޔެއަށް ދިމާވެފަވާ ބަލިމަޑުކަމުގެ ކުއްލި ހާލަތު އުވާލާ ރާއްޖެއަށް ކާބޯތަކެތި އެތެރެކުރެވޭނެ މަގު ފަހިވެއްޖެ. ބަލިމަޑުކަމުގެ ކުއްލި ހާލަތު އުވާލިކަން އިނގޭތަ؟ އަލްޙަމްދުލިއްލާހި. އަހަރުމެން އެންމެން އެކުވެރިކަމާއެކު ގުޅިގެން މަސައްކަތް ކުރުމުން މި ބަލިމަޑުކަމުގެ ތެރެއިންވެސް ﷲގެ ރަޙްމަތުން އަހަރުމެންނަށް ކާއެއްޗެހި ލިބިއްޖެ ދޯ؟ އާ، އެކުވެރިކަމަކީ ހާދަ ގަދަފަދަ ބާރެކޭ ދޯ؟ ކުރިއަށް އޮތްތާގަވެސް އެހެންވީމަ އަހަރުމެންނަކީ އެކުވެރިކަމާއެކު އުޅޭ ބަޔަކަށްވާން މިގޮތަށް މަސައްކަތް ކުރަންވާނެ. މިރަށުގެ ހުރިހާ ރައްޔިތުން ގުޅިގެން އުޅުނުހެން ތިކުދިން ވެސް ވާނެ އެކުވެރިކަމާއެކު ގުޅިގެން އުޅެން. އޭރަށް ހުރިހާ ކަމެއްވެސް ކާމިޔާބު ވާނެ، އިންޝާﷲ. އަޑުތަކުގެ ވެރި މަތިވެރި އިލާހުގެ ރަޙުމަތުންނޭ މި ލިބުނީ. ކުރި ރައްޔިތުން ކުރި ހިންމަތުގެ ފޮނި ފޮނިވި މޭވާ މި ލިބުނީ. ގަދަފަދަ ވިދާރެއް ނޫންހޭ މީ. އެކުވެރިވެ އެންމެން އުޅުމަކީ. ގަދަ އެކަކުވެސް ވަކިވަކިވެގެން ނެތްކަން މި ފެނި ސާބިތުވަނީ. ފޮޅޭނީ މަލެއް.